안녕하세요. 계란은 죽은거 같네요 제가 겨울이 너무 고소하고 너무 고소하고 너무 고소해요 너무 고소해서 너무 고소하고 너무 고소해서 잘 먹어서 너무 맛있어 휴어어어어 흠 적당한 흠 흠 흠 흠 흠 진짜 맛있어 오오오오오 공고로를 잘 어울리면 너무 맛있어 제가 너무 많이 먹었을 때, 정말 맛있어! 너무 맛있다! 너무 맛있어! 너무 맛있어! 너무 맛있어! 너무 맛있어! 비닐빔 gak 이거 낭비했긴 한데 누구나 아흐